हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कరించి देवीं सरस्वतीं व्यासं ततो जैरयेत्। देवीं सरस्वतीं नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भद्रेषु नित्यं भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती श्लोके హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్లాస్ లో శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము అందులోని 34వ శ్లోకాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకము శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 34వ శ్లోకము. ఏవం నృణా క్రియా యోగాః సర్వే సంస్కృతి హేతవః త ఏవాత్మ వినాశాయ కల్పంతే కల్పితా పరే. ఈ విధంగా మానవుని కర్మలన్నీయును భగవానుని సేవకే అంకితము గావింపబడినప్పుడు అతనికి నిత్య బంధనమును కలిగించిన ఆ కర్మలే కర్మ వృక్షము యొక్క నాశకరములు కాగలవు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్కి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో నారద మహర్షి వ్యాసుల వారికి బోధిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన మరి మానవుడు ఏ విధంగా పరిపూర్ణతను సాధించవచ్చో అనేటువంటి అంశాన్ని తన యొక్క స్వీయ అనుభవము ద్వారా మరి ఏ విధంగా సర్వమానవాళి మరి వారి వారి యొక్క విద్యుక్త ధర్మాన్ని నిర్వర్తిస్తూ ఆ భగవంతునితో మనకున్న సంబంధాన్ని
ఎంచుకోవాలి అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అందులో ముఖ్యంగా ఈరోజు ఈ శ్లోకంలో ఆయన నారద మహర్షుల వారు వ్యాసదేవునికి కర్మల యొక్క నిజమైన ఫలితము ఏమిటి అనే విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే భగవద్గీతలో చెప్పబడినట్లుగా కర్మలు చేయకుండా ఎవడు కూడా ఉండలేడు. అలాగే శ్రీకృష్ణ భగవానుల వారు కర్మలను త్యజించవలసిన అవసరం లేదు, కర్మ ఫలాలను త్యజించాలి అనేటువంటి విషయాన్ని తెలియచేసింది. సో ఆ విధంగా కర్మలను చేస్తూనే, అంటే అవి భగవత్ సంబంధంలో చేసినప్పుడు ఏ విధంగా మనిషి ఈ భవబంధనాల నుండి ఈ భవరోగాన్ని ఎలా నయం చేసుకోగలడో అనేటువంటి అంశాన్ని చేస్తూ ఉన్నటువంటి శ్లోకం ముఖ్యంగా ఇది. సో కాబట్టి ఇక్కడ ముఖ్యంగా మనకి ఈ శ్లోకంలో వ్యాసదేవుల వారికి నారద మహర్షి చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే కర్మల యొక్క నిజమైన ఫలితము ఏమిటి అనేది తెలియచేస్తున్నట్లుగా మనకి ఇక్కడ తెలుస్తున్నటువంటి ఆచార్యులు చెప్తూ ఉన్నటువంటిది. ఏవం నృణాం క్రియాయోగాః సర్వే సంస్కృతి హేతవః తయేవాత్మ వినాశాయ కల్పంతే కల్పితా పరే. ఏవం ఈ విధంగా, నృణాం కదా అంటే మానవుల యొక్క క్రియాయోగాః సర్వకర్మలు సర్వే సంస్కృత హేతవః సమస్త భవబంధనమునకు కారణము అయినటువంటి త ఏవా ఆత్మ వినాశాయ కల్పంతే కల్పితా సరే. సో ఇక్కడ ఆత్మ అంటే కర్మ వృక్షంగా చెప్పబడుతూ ఉన్నటువంటిది. ఇక్కడ ఆత్మ అనేటు అంటే ఆ కర్మ వృక్షం ఏదైతే ఉందో, అంటే మనం కర్మలను ఆచరిస్తూ దాని వినాశాయ కల్పంతే, అదే కర్మలు నాశనకరమైనటువంటి సమర్థవంతాలు కాగలవు. ఎప్పుడు అంటే కల్పితాః పరే. పరే అంటే ఇక్కడ భగవానునికి, అంటే భగవత్ సంబంధంలో ఆ కర్మలన్నింటినీ కూడా వినియోగించుకున్నప్పుడు అవే కర్మలు ఆ కర్మ వృక్షము. ఎందుకంటే మనకి భగవద్గీతలో ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది. ఆ వృక్షంలో ఉండి నిరంతరము ఒక శాఖ నుండి ఇంకొక శాఖకు నిరంతరము మారుతూ మన కర్మలను చేసుకుంటూ పోతున్నాం తప్ప ఆ అంతమంటూ లేనటువంటి ఆ వృక్షాన్ని నుండి బయటపడాలంటే వైరాగ్యము, అంటే మనం చేసేటువంటి కర్మలన్నీ కూడా భగవత్ సంబంధంలో ఉండాలి అనేది చెప్తున్నారు. సో అందుకే నారద మహర్షి ఇక్కడ చెప్తూ ఉన్నటువంటిది ఈ విధంగా మానవులు చేసేటువంటి వివిధ కర్మలు ఆ భగవంతుని సంతృప్తి కోసం కాకుండా భౌతిక ప్రయోజనాల కోసం చేసినప్పుడు అవన్నీ కూడా జనన మరణ చక్రాలలో భవబంధనాలకు కారణమవుతూ ఉన్నాయి, నిత్య బంధనమును కలిగిస్తూ ఉన్నాయి. అంటే ఈ జనన మరణ చక్రాలలో నిరంతరము పరిభ్రమించే విధంగా చేస్తూ ఉన్నాయి. కానీ అదే కర్మలను మరి ఎప్పుడైతే భగవంతునికి మరి సంబంధం, అంటే ఇక్కడ అలా చేయడం వల్ల కర్మలన్నీ కూడా ఆత్మకు హాని కలిగించేవిగా ఉన్నాయి అని చెప్తున్నారు. ఆ కర్మలే కర్మ వృక్షం యొక్క నాశకరములు కాగలవు అంటూ చెప్తూ ఉన్నటువంటి. అంటే ఇక్కడ ముఖ్యంగా కర్మలు స్వయంగా చెడ్డవి కావు. ఎప్పుడైతే మనం భౌతిక ప్రకృతి యొక్క సాంగత్వంలో ఈ మాయా బంధనాలలో చిక్కుకొని మరి స్వార్థం కోసం చేస్తూ ఉంటే, నేను నాది
ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యం చలాయించాలి అనేటువంటి భావనతో చేస్తే అది బంధ కారణం అవుతుంది. అదే కర్మలను భగవంతుని సేవగా చేస్తే అది భక్తి యోగం అవుతూ ఉంటుంది అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇక్కడ ఆత్మ వినాశనం అనేటువంటిది హేతువ ఇక్కడ అంటే అది ఆత్మ అనేటువంటిది ఎప్పటికీ కూడా శాశ్వతమైనటువంటిది, అంటే పతనముకు కారణము అని చెప్తూ ఉన్నటువంటిది. సో అదే విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. జీవుని నిత్యముగా బంధించి ఉన్నటువంటి కామ్య కర్మ భగవద్గీత యందు అశ్వత్థ వృక్షంతో పోల్చబడినది. శ్రీల ప్రభుపాదులు వారి యొక్క భాష్యంలో చెప్తుంది. అది లోతుగా వేళ్లను కలిగి ఉండుటయే అందులకు కారణము. కామ్యకర్మ ఫలములను అనుభవింపగోరినంత కాలము జీవుడు ఒక దేహము నుండి వేరొక దేహమునకు లేదా ఒక ప్రదేశము నుండి వేరొక ప్రదేశమునకు కర్మానుసారంగా మారవలసి వస్తుంది. సో మనం చేస్తూ ఉన్నటువంటి కర్మలను అనుసరించి అంత్యకాలంలో మన యొక్క భావనలను అనుసరించి ఒక దేహం నుండి మరొక దేహాన్ని పొందగోరుతూ ఉంటుంటాము. సో ఇప్పుడు ఈ మానవ దేహంలో ఉండవచ్చు, తదుపరి మరలా మానవ జన్మ వస్తుంది అనేది అందరికీ గ్యారెంటీ ఉండదు. ఒకవేళ భక్తిలో కొంత నిమగ్నమై ఉంటే మానవ జన్మ లభిస్తే ఇదే ప్రదేశంలో పుట్టాలని ఏం లేదు, వేరొక ప్రదేశంలో పుట్టవచ్చు. సో కానీ ఇవే భోగవాంఛను శ్రీకృష్ణుని కార్యమును వనరించ కోరికగా మార్చుకున్నట్లయితే, అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, ఈ ఇంద్రియాలను పూర్తిగా నిరోధించడానికి బదులుగా వాటిని దారి మళ్లించాలి అని చెప్తూ ఉంటుంటారు. కర్మలు చెయ్యాలి, ఆ చేసే కర్మలు భగవత్ సంబంధంలో ఉండాలి. రుచికరమైనటువంటి ఆహారాలను నాలుకకు ఇవ్వాలి, అది భగవత్ ప్రసాదం ఇవ్వాలి. అలా ఇవ్వడం వల్ల అది శుద్ధి పడుతూ ఉంటుంది. భగవంతుని యొక్క ప్రసాదాన్ని తీసుకోవడం, వినాలి, చెవుల ద్వారా వినాలి, అవి భగవంతునికి సంబంధించిన లీలలను శ్రవణం చేసుకునే విధంగా ఉండాలి. ఎలాగైతే రాజా అంబరీషుడు తన ఇంద్రియాలన్నింటినీ కూడా భగవత్ సంబంధంలో ఉంచి ఎలా ముక్తిని పొందాడో, అలా ప్రతి మానవాళి కూడా తన యొక్క ఇంద్రియాలను బలవంతంగా ఆపే బదులుగా వాటిని వినియోగించుకోవాలి. అవన్నీ కూడా భగవత్ సంబంధంలోనే వినియోగించుకోవాలి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో అయితే ఈ శ్లోకంలో శ్రీల ప్రభుపాదులు వారు చెప్తున్నట్లు ఆత్మ అనేటువంటి పదము కామ్యకర్మల యొక్క వివిధ శాఖలను సూచిస్తూ ఉంది అని చెప్తున్నారు. కాబట్టి ఈ శ్లోకం యొక్క సారాంశంగా చెప్తూ ఉన్నటువంటి అంశము శ్రీల ప్రభుపాదుల వారి ద్వారా సమస్త కామ్యకర్మలు మరియు ఇతర కర్మల ఫలితములను శ్రీకృష్ణ భగవానుని సేవతో జతకూర్చినచో అది కర్మ బంధనమును శమింపచేసి క్రమంగా దివ్యమైన ప్రేమయుత భక్తిగా వృద్ధి చెందగలదు. అట్టి దివ్యమైన భక్తియుత సేవ యొక్క కర్మ అశ్వత్థ వృక్షమును సంపూర్ణంగా నశింపచేయుటయేగాక భక్తి నునర్చువానికి శ్రీకృష్ణుని పాదపద్మముల చెంతకు చేర్చును. సో ఇదే విషయాన్ని భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు. ఎందుకంటే ఆ అశ్వత్థ వృక్షం యొక్క ఆరంభము, మధ్య, అంతము ఎక్కడ ఉన్నది అనేటువంటిది మనం తెలుసుకోలేనటువంటి పరిస్థితి. అలా పేరు అంటే పాతుకుపోయినటువంటి ఆ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో ఖండించి వేయాలి అని చెప్తుంది. వైరాగ్యం అంటే అన్ని వదిలివేయడం అని కాదు, ఇంద్రియ నిగ్రహము, ఆ ఇంద్రియాలను భగవత్ సంబంధంలో భక్తియుత సేవలో వినియోగించుకోవడం. సో కాబట్టి ఇక్కడ మరి నారద మహర్షుల వారి యొక్క చరిత్ర ద్వారా, అంటే పూర్వజన్మలో ఆయన బాలుడుగా ఉన్నటువంటి ఆయన చెప్పిన స్వ అనుభవం ద్వారా ఇక్కడ శ్రీల ప్రభుపాదులు వారు సారాంశీకరిస్తూ ఉన్నటువంటి అంశము ఏంటంటే, మొట్టమొదట మనుజుడు శుద్ధ భక్తుల సాంగత్యమును అభిలషించవలెను. ఎందుకంటే నారదుల వారికి పూర్వజన్మలో ఒక దాసీపుత్రుడుగా ఉన్నటువంటి సందర్భంలో ఆయనకి భక్తులు వేదాంతమును ఎరిగినటువంటి వారికి
ఉత్తి వేదాంతాన్ని తెలుసుకున్నటువంటి వాళ్ళే కాదు, వాళ్ళు ఆత్మదర్శులు. అదే కాకుండా ఇంకా శ్రీకృష్ణ భగవానుల వారి యొక్క శుద్ధ భక్తులు అయి ఉన్నటువంటి వారు. అటువంటి భక్తి వేదాంతులను ఆయనకు సాంగత్వము లభించడం వలన వారి యొక్క సాంగత్వమున భక్తి యొక్క ప్రారంభ దశలో నున్నవాడు లేదా దేహము మనసు రెండింటితోడను నిష్కపటంగా సేవను చెయ్యవలెను అని చెప్తూ ఉన్నారు. సాధకుల ఇట్టి సేవాభావము మహాత్ములైన వారు మరింతగా వారి కరుణను కురిపించుటకు దోహదపడగలదు. ఎందుకంటే భక్తి వేదాంతులు స్వతహాగా ఇతరులను భక్తి మార్గంలో నడిపించడానికి ఉండేటువంటి వారు. మరి ఎవరైతే భక్తిని కోరుకుంటూ ఉంటారో వారి ఎడ ఇంకా కరుణను చూపెడతారు. ఎందుకంటే భగవంతుడు ఎవరి ఎడ పక్షపాత వైఖరిలో ఉండకపోయినప్పటికీ కూడా ఎవరు తనను కావాలనుకుంటారో, ఎవరు తన భక్తియుత సేవలో నిమగ్నమవుతూ ఉంటారో వారిని తనను రక్షించడానికి ప్రయత్నం చేస్తూ వారిపైన ఆయన యొక్క కృపను ఎప్పుడు చూపెడుతూ ఉంటాడు ఆ భక్త వత్సలుడైనటువంటి దేవదేవుడు. కనుకనే మరి ఆ భగవంతుని ఎడ భక్తి, విశ్వాసము, శ్రద్ధ, విశ్వాసాలు కలిగి ఉన్నటువంటి వాడు మనసుతోనూ దేహంతోనూ వాక్కులతోనూ నిష్కపటంగా భక్తి వేదాంతులకు అంటే సాధు మహాత్ముల యొక్క సాంగత్వంలో సేవ చేస్తూ సేవాభావము అంటే సాధకులకు ఇట్టి యొక్క సేవాభావమే మహాత్ములైనటువంటి వారు మరింతగా వారి కరుణను కురిపించుటకు దోహదపడుతుంది. అదే విషయాన్ని భగవద్గీతలో చెప్తారు. మరి ఒక ఆత్మదర్శి అయిన గురువును దరిచేరి, ఒక మహాత్ములైనటువంటి ఆధ్యాత్మిక గురువును దరిచేరి ఆయనకు సేవ చేస్తూ వినమ్రమైన ప్రశ్నలు అడుగుతూ ఆయన నుండి జ్ఞానమును పొందవాలి అని చెప్తారు. ఎందుకంటే ఆత్మదర్శి అయినటువంటి వాడు నీకు మార్గ నిర్దేశకం చెయ్యగలడు అంటూ చెప్పినటువంటిది. సో కాబట్టి మరి అలా సాధకులు మహాత్ములైనటువంటి వారి యొక్క సాంగత్వంలో ఉండి వారికి సేవ చేయడం వల్ల వారి కరుణ ద్వారా ఆ భగవంతుని యొక్క అనుగ్రహము పొందగలుగుతారు. అట్టి కరుణ శుద్ధ భక్తులు కలిగి ఉండేది దివ్య లక్ష్యములన్నింటినీ సాధకుని యందు కూడా కలిగించగలదు. ఎలాగైతే ఒక జ్యోతి మరొక జ్యోతిని వెలిగించినప్పుడు ఆ జ్యోతి పూర్వపు జ్యోతిలాగానే ప్రజ్వలించగలదో, అదే మాదిరిగా ఒక భక్తుడు తన కరుణ ద్వారా ఇచ్చినటువంటి అంశాలు, దివ్య లక్షణాలు ఆ పొందినటువంటి వారిలో కూడా అవే విధంగా కనిపించగలవు అని చెప్తున్నారు. ఇది క్రమంగా శ్రీకృష్ణ భగవానుని దివ్య లీలలను శ్రవణం చేయవలనటువంటి తీవ్రమగు ఆసక్తిగా మారుతూ ఉంటుంది. అట్టి ఆసక్తియే స్థూల సూక్ష్మ దేహముల యొక్క నిజ స్థితిని, వాటికి పరమైన శుద్ధాత్మకు సంబంధించిన జ్ఞానమును, పరమాత్మతో తనకు గల నిత్య సంబంధమును అతనికి తెలియజేయును. మరి నారద మహర్షుల వారి విషయంలో జరిగినటువంటిది, అంటే పూర్వజన్మలో దాసీపుత్రుడుగా ఉన్నటువంటి అతని స్వ అనుభవంలో జరిగినటువంటిదే ఇది. సో అదే విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ మళ్ళీ కోడీకరించి చెప్తూ ఉన్నటువంటిది. ఎప్పుడైతే మనిషిలో శ్రీకృష్ణ భగవానుని దివ్య లీలలను శ్రవణం చేయవలననేటువంటి కోరిక తీవ్రమైనటువంటి ఆసక్తిగా మార్పు చెందుతుందో, ఆ మార్పు ద్వారా అతనిలో ఆధ్యాత్మిక స్వభావము పెరిగి ఈ భౌతిక భావనలన్నింటి నుండి విడిబడి ఈ స్థూల సూక్ష్మ దేహాలకు ఉన్నటువంటి నిజమైనటువంటి స్థితిని తెలుసుకుని వాటికి పరమైనటువంటి విశుద్ధ ఆత్మను అతడు ఎరుగుతాడు. అదే విషయము దాసీపుత్రుడైనటువంటి బాలుడికి, ఆ భక్తి వేదాంతుల సేవలో వినియోగించబడినటువంటి బాలుడికి తెలిసినటువంటిది. ఆ సందర్భంలోనే అతడు తాను భగవంతుడు నిత్యులము అని తెలుసుకోగలిగినటువంటి, అంటే వాటికంటే ఈ స్థూల సూక్ష్మ దేహాలకు సంబంధించినటువంటి వాటికి పరమైనటువంటి శుద్ధ ఆత్మ
కు సంబంధించినటువంటి జ్ఞానం తనకు తెలుస్తుంది. ఆ జ్ఞానంతోనే అతడు పరమాత్మతో తనకున్న నిత్య సంబంధాన్ని కూడా అతడు తెలుసుకోగలడు అని చెప్తూ ఉన్నటువంటిది. ఈ విధంగా నిత్య సంబంధం ఎప్పుడైతే సుస్థాపితం అవుతుందో, శుద్ధమైన భక్తియుత శైవ క్రమంగా నిరాకార బ్రహ్మ జ్ఞానము తదుపరి పరమాత్మ జ్ఞానములకు పరమైనట్టి భగవదత్వ విజ్ఞానము వృద్ధి చెందగలదు. సో మరి అదే విషయాన్ని భగవద్గీత యందు పురుషోత్తమ యోగము ద్వారా మనుజుడు ప్రస్తుత జన్మనందు నందే పూర్ణత్వమును పొందగలడు అనేది శ్రీకృష్ణ భగవానులు వారు ఇచ్చినటువంటి వాగ్దానం. అంతేగాక శ్రీకృష్ణ భగవానుని దివ్య లక్షణములలో అధిక శాతము అతడు పొందగలడు. శుద్ధ భక్తుల సాంగత్వంలో వనగూడెడి క్రమమైన పురోగతి ఇది అంటూ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యము, వివరణ. హరే కృష్ణ.